ผู้หื้อก๋ำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย มีพระสยามเทวาธิราช เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งญาติสายโลหิต ตังป้อตังแม่ ทั้งญาติธรรมตังหลาย อันมีป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ข้าราชก๋านบ้านเมือง ครูบาอาจ๋ารย์ ตำรวจทหาร ตี้อยู่ในบ้านในเมืองและอยู่ในรอบบ้านรอบเมือง อยู่ในชายแดน ปกปักฮักษาประเทศไทยไว้อยู่ ขออาราธนาสิ่งศักดิ์สิทธิ์นี้มาปกปักฮักษา หื้อท่านตังหลายมีความสุขก๋ายสุขใจ๋ มีสติปัญญาปัญญาประเสริฐ เหมือนกั๋นทุกคนทุกท่าน นานแสนนานแด่เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลญาติธรรมตังหลายได้ยกมือขึ้นไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจหน้าตี้ก๋านงาน ก๋านขับรถขับลา ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม บุญฮักษาเน่อ มาแล้ว มาแล้ว มาแฉ่มแล้ว มาแฉ่มแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในมุ้ง มาเถิงครัวไฟ มาเถิงพวงมาลัยรถตี้ก่ำอยู่ มาเถิงห้องน้ำ มาเถิงกู้ตี้กู้ตาง มาเถิงตี้อยู่ตี้นอน เสียงเหล่านี้เป๋นเสียงสิริมงคล เสียงก๊องเสียงก๋อง ในโบราณเปิ้นว่า ฮบตับขับเสิกออกบ้านออกเมือง ชนะ ตี๋ก๋องเข้าบ้านเข้าเมือง ชนะเลิศ จะมีกิ๋นมีตานมีทำบุญ ตี๋ก๊องตี๋ก๋อง เปื้อหื้อเตวบุตรเตวดา ได้จดเอารายหมายเอาจื้อ ว่าจะมีก๋านทำบุญทำตานแล้ว เสียงมองต่ำเข้า เป๋นเสียงตี้เป๋นสิริมงคล บ้านนั้นยังมีข้าวไว้กิ๋นอยู่ บ่ขาดแคลน เป๋นตี้อุ่นใจ๋อยู่ เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล เข้าในจิตในใจ๋ เข้าหูและขึ้นสมอง แล้วนำไปประพฤติปฏิบัติ เสียงเหล่านี้เป๋นเสียงตี้เป๋นสิริมงคล ขอขอบคุณวัดต่างๆ ตี้เปิดเครื่องเสียงต๋ามสาย หื้อปี้น้องสิบซาวจาวบ้านได้มีโอกาสได้ฟัง เพราะว่าในวัดต๋อนเจ๊านี้บ่มีใผมาฟังธรรม แล้วตุ๊เจ้าในวัดก็เปิดสถานีวิทยุ FM ของสถานีวิทยุพระพุทธศาสนา เปิดธรรมะหื้อปี้น้องตังหลายฟัง เป๋นประก๋านประกาศธรรม เป๋นธรรมตาน ตานธรรมกำสั่งสอน แล้วก็ดีใจ๋หลายอย่าง ตี้ปี้น้องสิบซาวจาวบ้าน ฮู้กำกั๋น ฟังกำกั๋น ว่าไปก็ไป ว่าอยู่ก็อยู่ ครอบครัวบางครอบครัวเกยยุ่งเกยหยิ่งมาเรื่องต่างๆ เวลานี้อยู่อย่างสันติภาพ อยู่อย่างมีความสุข เข้าใจ๋กั๋น ระหว่างกับป้อกับลูก แม่กับลูก ผัวกับเมีย เมียกับผัว ระหว่างป้อเมียกับลูกจาย แม่เมียกับลูกจาย ลูกสะใภ้กับป้อผัว แม่ผัว ลูกน้องกับหัวหน้า ลูกก๊ากับป้อก๊าแม่ก๊า มีความเข้าใจ๋กั๋นดี บ้านเมืองจะสันติภาพ เพราะสันติภาพนี้ใผก็ต้องก๋านกั๋นหมด และขอบใจ๋แถมหลายร้อยคน ตี้งดเหล้างดบุหรี่ในก๋างพรรษา บ่ว่าเหล้าบ่ว่าบุหรี่ ตึงสองอย่างนี้ มันเป๋นสิ่งตี้แปลกปลอมเข้าไปสู่ร่างก๋าย ซึ่งร่างก๋ายนี้เฮาไปซื้อด้วยเงินบ่ได้ ถ้าได้ก็ได้ของปลอม เฮาเอาของแปลกปลอมเข้าไปใส่ มันจะทำหื้ออวัยวะต่างๆ เดือดร้อน แล้วสุขภาพตางก๋ายเฮาก็บ่ดี เมื่อสุขภาพตางก๋ายบ่ดี สุขภาพตางจิตก็จะลุไปตวยแถม ทุกวันทุกวัน ตุ๊ลุงนำธรรมะมาหื้อปี้น้องตังหลายฟัง แล้วโปรดเข้าใจ๋ว่า บ่ใจ้กำสอนของตุ๊ลุง เป๋นกำสอนของพระบรมศาสดา ตี้พระอรหันต์ต่างๆ ได้จารึกจากพระโอษฐ์ของพระพุทธเจ้าเอาไว้ ในสมัย 2,500 กว่าปี๋มาแล้ว บ่มีก๋านบันทึกเทป บ่มีก๋านบันทึกซีดี บ่มีก๋านบันทึกภาพ พระพุทธเจ้าเตสน์ตี้ไหนก็แล้วตี้หั้น ตี้เป๋นตั๋วเป๋นตี๋น เป๋นหนังสือ เป๋นกำสอนมานี้ เพราะก๋านทำสังคายนา ทำกำสอนของพระพุทธเจ้า ของพระอรหันต์ ว่าเฮาสมควรจะจารึกไว้ในใบลาน ในแผ่นหิน จึงเกิดมาจ๋นกระทั่งปัจจุบันนี้ เป๋นภาษาอินเดีย ภาษาสันสกฤต เอามาแปลเป๋นไทย แปลเป๋นลาว แปลเป๋นเขมร แปลเป๋นพม่า แปลเป๋นภาษาอังกฤษ ไทยเฮานี่มีโจคดี มีตำรับตำราในทางพระพุทธศาสนาเยอะแยะ ในโบราณเปิ้นก็เก็บไว้ เปิ้นว่าหอธรรม บ่าเดี่ยวนี้อยู่ในตู้อภิธรรม ได้ค้นคว้ามาจ๋นกระทั่งปัจจุบันนี้ จึงใค่ขอเมตต๋ากับต้านผู้ฟังตังหลายว่า อย่าไปเข้าใจ๋ว่าเป๋นกำสอนของตุ๊ลุง เป๋นกำสอนของพระสัมมาสัมพุทธเจ้า ตี้คนแก่คนเฒ่าเปิ้นจารึกไว้ ได้นำเอาธรรมะมาฝากฝังปี้น้องตังหลาย วันนี้ใค่ขอเมตต๋ากับต้านตังหลาย จ้วยกั๋นปลุกระดมทำคนหื้อเป๋นคนดี วิธีตี้ทำหื้อคนเป๋นคนดีนั้นเยียะจาใด สูตรทฤษฎีแบบง่ายๆ สูตรของตุ๊ลุงน่ะ วิธีตี้ทำหื้อเป๋นคนดีนั้น อยู่ไหนหื้อกั๋วเปิ้นจัง อยู่ตี้ไหนหื้อกั๋วเปิ้นจัง ถ้าเอากำนี้ไปใจ๊แล้ว บ่ผิดเลย อยู่กับป้อกับแม่ก็กั๋วป้อแม่จัง อยู่กับลูกก็กั๋วลูกจัง อยู่กับวัดกับวาก็กั๋วตุ๊เจ้าอาวาสจัง เป๋นเจ้าอาวาสก็กั๋วลูกศิษย์ลูกหาจัง เป๋นศรัทธาก็กั๋วตุ๊เจ้าจัง เป๋นตุ๊เจ้าก็กั๋วศรัทธาจัง สูตรเนี้ยสูตรง่ายๆ ทฤษฎีง่ายๆ คนเฮาถ้าอยู่ตี้ไหนกั๋วเปิ้นจังแล้ว มันจะมีสติอยู่ตลอดเวลา เยียะอะหยังทำอะหยังก็กั๋วเปิ้นจัง แล้วเฮาจะได้สำรวมอินทรีย์หก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ บ่หื้อมันพลาดมันพลั้ง ปากก็บ่หื้อกระทบกระเทือนคนอื่น ก๋ายก็บ่ไปเบียดเบียนใผ คนใดตี้ว่าจังจั้งใผเต๊อะ บ่ใจ้นั่งอยู่กะโล่งหัวใผ อันนั้นน่ะอันตรายเน่อ ขอนำมาฝากมาฝังปี้น้องข้องหิ่งตังหลายไว้ ตี้ฟังกำเมืองฮู้เรื่อง ถ้าอยู่ตี้ไหนกั๋วเปิ้นจังแล้ว รับรองแน่นอน บ่ผิดบ่พลาด ต้องเป๋นคนดี อย่างน้อยๆ ก็ 50 เปอร์เซ็นต์ละ ต้องเป๋นคนดีอย่างแน่นอน เป๋นครูก็กั๋วนักเรียนจัง เป๋นนักเรียนก็กั๋วครูจัง เป๋นแก่บ้านก๋ำนันกั๋วจาวบ้านจัง เป๋นจาวบ้านก็กั๋วแก่กั๋วแคว่นจัง เป๋นตำรวจเป๋นทหาร กั๋วหัวหน้า กั๋วผู้บังคับบัญชาจัง เป๋นหัวหน้าก็กั๋วลูกน้องจัง อันเนี้ยขอหื้อนำเอาไปใจ๊เต๊อะ รับรองว่ามีผล 100 เปอร์เซ็นต์ ตุ๊ลุงได้อู้กำว่า อันเยียะหยังก็บ่ดีบ่ดีนั้น สิ่งตี้บ่ดีตี้แน่นอนตี้สุดนั้น ได้เล่ามาสามสี่ข้อแล้ว ตึ๊ดกระแส แผ่ฮูตวาร ลานผนม ถมสมุทร วันนี้จะเอากำว่าขุดธรณี มาเสนอปี้น้องตังหลายแถมกำนึ่ง กำว่าขุดนี้ก็ฮู้กั๋นแล้วว่า หมายกำก๋านขุดค้นออกมา ธรณีนี่หมายเถิงแผ่นดิน แม่พระธรณี มาหยาดน้ำมวยผม ท่วมท้นพญามารตี้เฮาได้ยินกั๋น คือแม่ธรณี แม่เจ้าตี้ แม่แผ่นดิน แผ่นดินนี้เป๋นแผ่นดินของทุกคน ตี้จะต้องใจ๊ต้องสอย แผ่น ผ่นดินนาสังขยาว่าได้ 240,000 โยชน์ แผ่นดินมันนา กำว่าขุดธรณีนี่มันบ่ดีจาใด กำโบร่ำโบราณเปิ้นว่าไปขุดธาตุเก่าตี้เปิ้นแป๋งไว้ แล้วไปขุดเอาของตี้เปิ้นเอาฝังไว้ เอามาเป๋นสมบัติของตั๋ว เอามาขึ้นมาขายเลี้ยงจีวิตอินทรีย์ คนคนนี้ใผได้ยินก็ว่าเป๋นคนบ่ดี ถ้าผัวไปทำ เมียก็ว่าเป๋นคนบ่ดี ไปขุดธาตุเก่า ของฝังเก่าของฝังแก่ โดยตี้ไปลักไปขโมยเอา หัวใจ๋พระเจ้าตี้เปิ้นปั้นด้วยดินกี่ เปิ้นจะเอาเงินเอาคำมาแป๋งหัวใจ๋ ไปขุดเอาของเปิ้นมาขายกิ๋น อันนี้ก็เรียกว่าขุดธรณี หมู่นี้นี่ตกขึดหมด อยู่บ่ได้ อยู่ได้ก็บ่มีความสุข ดิ้นรนกระวนกระวาย อันนี้เรียกว่าขุดธรณี ถ้าจะมาสงเคราะห์เข้าธรรม เปิ้นแปลเปรียบว่า แม่พระธรณีนี่คือแม่ผู้บังเกิดเกล้าของเฮา หรือแม่ต๋ายคนอื่นเอาไปเลี้ยง แม่นี้มีความอดทนเหมือนกับแผ่นดิน แผ่นดินนี้เฮาจะเอามาเยียะหยังก็ได้กู้อย่าง เอามาแป๋งตี้อยู่ก็ได้ เอามาปลูกผักก็ได้ เอามานอนก็ได้ ได้กู้อย่าง ผืนแผ่นดินนี้ เยี่ยวเข้าใส่ก็ได้ ขี้เข้าใส่ก็ได้ แม่ก็เหมือนกับแผ่นธรณี เอาลูกอยู่ตัก ขี้ใส่ตัก เยี่ยวใส่ตัก สารพัดอย่าง แม่ทนเอาได้ เอามาเป๋นอรหันต์ก็ได้ กราบไหว้แม่ก็ได้ เอามา ขอโต้ษเต๊อะ เอามาแป๋งส้วม ขี้เข้าใส่ก็ได้ เยี่ยวเข้าใส่ก็ได้ แม่นี้มีความอดทน คนใดไปขุดค้นเอาผืนธรณีนี้ สมบัติของป้อ สมบัติของแม่ เมื่อเปิ้นหื้อแล้ว เฮาควรจะเอาไปทำประโยชน์อย่างอื่น เอาพืชเอาผลไปฝัง ไปปลูกไว้ หื้อมันออกดอกออกผลขึ้นมา เอาบ้านเอาจองไปแป๋ง แผ่นดินนี้เปิ้นหื้อเฮาแล้ว หอเฮือนเดือนดาว เฮากึ๊ดเอาเอง เอาต้นไม้ไปปลูกไปฝัง ได้กิ๋นหน่วยกิ๋นผลของมัน คนตี้บ่มีกำกึ๊ด ไปขุดแม่พระธรณี เปิ้นหื้อเป๋นสมบัติของตั๋วแล้ว แทนตี้จะเก็บฮักษาไว้ เอาสมบัติของป้อของแม่ไปขึ้นไปขายกิ๋นเหียหมด เมื่อลุนมาก็บ่เหลือหยังสักอย่าง บ่สมควรตี้จะเป๋น ยกย่องว่าเป๋นคนดีได้ มีตี้ไหนขายกิ๋นเหียหมด อันนี้เปิ้นฮ้องว่าขุดธรณี เถิงเฮาบ่เอาขอบก เอาจอบเอาเสียมไปขุด เอาขอบก เอาจอบไปเสียมไปขุดก่อน ยังดีกว่าตี้เอาไปขึ้นไปขาย เมื่อมันบ่มีความจ๋ำเป๋นหยัง เอาไปขึ้นไปขายกิ๋น ขุดธรณี คนเจื๊อนี้นี่เปิ้นว่าเป๋นคนขึด ป้อแม่บางคนฮักลูกเกินล้ำไป ยกตี้บ้านตี้จองหื้อลูกเหียหมด ตั๋วยังบ่เสี้ยงจีวิตเตื้อ ลูกก็บ่มีกำกึ๊ด เพราะว่าบ่ได้ออกเหื่อออกไค ได้มาโดยง่าย ไปโอนเป๋นกรรมสิทธิ์ของลูกเหีย หมดตกหมดเสี้ยง เขามีสิทธิ์แล้ว เขาจะขายกิ๋นแล้ว ต๋ามกฎหมายว่าหยังบ่ได้แล้ว แต่ต๋ามศีลธรรมนี่ว่าได้อยู่ ยังบ่สมควรจะขายเตื้อ เปิ้นหื้อควรจะเอาของไปปลูก กิ๋นผลกิ๋นหน่วย หื้อมันเจริญรุ่งเรืองขึ้น อันนี้เอาของเปิ้นไปขาย เป๋นเงินเป๋นทอง บ่แหลมแต้มแต๊เหียหมด อันใดถ้ามันได้ง่าย มันตึงจ่ายง่าย เพราะมันบ่ได้ออกบ่าออกแฮง จะไปฟ้องไปร้องก็บ่ได้ ต๋ามกฎหมายเปิ้นว่าอย่างอี้เน่อ ป้อออกแม่ออก ฮักอย่างใดก็ต๋ามเต๊อะ หื้อทำพินัยกรรมไว้เหียก่อน ตี้นี้เป๋นของหมอนี้ ตี้นี้เป๋นของหมอนี้เน่อ บอกหื้อเหียก่อน ทำพินัยกรรมไว้เหียก่อน ถ้าป้อก็ดีแม่ก็ดีต๋าย ก้อยโอนเป๋นของตั๋วเหียเน่อ ถ้ายังบ่ต๋ายเตื้อ ฟั่งโอนหื้อเตื้อ มีหลายร้อยรายละ น้ำต๋าเจ็ดหัวเข่า ไปอยู่กับไอ้อ้ายก็บ่ได้ ไปอยู่กับอี่หล้าก็บ่ได้ ทรัพย์สมบัติของเก่าของแก่หมดไปเหียแล้ว ไปอยู่กับลูกหาได้ แต่ลูกจายนั้นบ่ชอบตะเมาะ ไปอยู่กับลูกป้อจายได้อยู่ แต่ลูกญิงลูกสะใภ้บ่ชอบ เพราะมันบ่มีหยังแล้ว ขอนบ่มีเห็ดแล้ว ใผตึงบ่ไปใก้ไปก๋าย ยังบ่ปอ ในสมัยโบราณ เอาไปนั่งขี้เข้าใส่แถมก่อน ขอจ๋ำกำตุ๊ลุงไว้เต๊อะ เนี่ย ธรรมะธัมโม กำสั่งกำสอนมันเป๋นจาเอี้ย จาอี้ละ ใผถ้าชอบฟังตึงวันตึงวันนี่จะได้ประโยชน์นักหนาปาป้าน มันจะเป๋นลูกของใผก็จ้างเต๊อะ ฮักเปียงใจ๋เปียงใจ๋เตื้อใดก็จ้างเต๊อะ หื้อทำวิธีนี้ ถ้าบ่เจื้ออั้นเขาจะละจะขว้างเหียหมด เขาจะบ่ผ่อบ่กอย ตุ๊ลุงเกยไปเตสน์ตี้บ้านสงเคราะห์คนชรา ไปอู้กับคนเฒ่าคนนึ่ง คนเฒ่าแม่ญิง เปิ้นเล่าจีวิตหื้อเปิ้นฟังเป๋นน่าอินดู ก็เรื่องอย่างเอี้ย แบ่งทรัพย์สมบัติหื้อเขาแล้วเขาไปขายกิ๋นเหียหมด ไปลูนมาบ่มีใผผ่อใผกอย เนี่ย อย่างน้อยก็ว่าเป๋นภาระ เป๋นภาระ ลูกแต๊หาบ่เป๋นภาระละ ลูกญิงปู้น ลูกสะใภ้ปู้น เอาคนเฒ่านี่มาเป๋นภาระนะเมาะ ปู้น ลูกเขยปู้น ผัวของลูกสาวปู้น เดือดแถมละ เอาคนเฒ่านี่เป๋นภาระแถมแล้ว กิ๋นของเปิ้นปอเสี้ยงแล้ว อันเนี้ยเปิ้นฮ้องว่าเป๋นคนขุด ขุดธรณี เอาของเปิ้นไปขึ้นไปขาย ขุดค้นเอาความดีของตั๋วมาอู้ ความดีของป้อของแม่ตี้หื้อบ่เอามาอู้ ขุดคุ้ยเอามา อะหยังก็หื้อกู้อย่าง 7 วัน 8 วันเอาข้าวไปส่งหื้อเปิ้นเตื้อง เอามาอู้ แล้วเปิ้นเลี้ยงตั๋วตั้งแต่ป๊นตี๋นสิ้นมาจ๋นปอฮอดใหญ่บ่อู้ เนี่ย เลิกล้ำบุญคุณของตั๋วเองทับถมป้อถมแม่ เปิ้นว่าเป๋นคนบ่ดี ใผใค่เป๋นคนดีหื้อเว้นจี๋เว้นจากสิ่งเหล่านี้เน่อ อันนี้ตุ๊ลุงบ่ได้มีเจตนาว่าหื้อใผคนใดคนนึ่งสักคน ทั้งๆ ตี้ตุ๊ลุงบ่ฮู้จักมักคุ้นกับปี้น้องตังหลาย แต่ในสายของธรรมะเปิ้นสอนไว้จาอี้ เปื้อจะหื้อทุกคนนั้นเป๋นคนดี ขุดค้นเอาความดีของตั๋วขึ้นมา แล้วเอาความบ่ดีของคนอื่นตี้สร้างมา อย่างตึงวันตึงวันเนี่ย ผ่อไปเต๊อะ อนาคตจะเป๋นจาใด รัฐบาลทำทุกอย่างเพื่อความสุขของประชาชน เจ็บเป๋นเย็นอุ่น เสี้ยงเป๋นแสนเป๋นแสน เปื้อหายแล้วเปิ้นเอา 30 บาทเต้าอั้นละ มีหลานคนนึ่งเป๋นโรคหัวใจ๋ ไปผ่าตัด หมอบอกว่าเสี้ยงแสนป๋ายก่อนตุ๊อาว แล้วนี่จะได้เอาเงินตี้ไหนมาเสี้ยงหื้อเปิ้น ตุ๊ลุงก็ถาม เปิ้นเอา 30 บาทเต้าอั้น ยาบ้ายาอี ยาเสพติดต่างๆ ระบาดทั่วบ้านทั่วเมือง บ้านใดละอ่อนคนใหญ่ แม่ญิงป้อจายติดยาบ้ากั๋นบ่เบอะบ่เบอ รัฐบาลก็ปราบปรามเอาจ๋นเกือบสงบราบคาบ หวยเถื่อน หวยใต้ดิน ได้เป๋น 70-80 ปี๋มาแล้ว บ่มีใผปราบปรามลงได้ รัฐบาลชุดนี้เอาลง เอาหวยบนดินมาขาย เอาสตางค์ไปส่งละอ่อนผู้ด้อยโอกาสไปเฮียนแถวต่างประเทศ ตี้ใก้ๆ วัดตุ๊ลุงนี่ก็มีละอ่อนบ้านห้วยตึงเฒ่า ละอ่อนหมดโอกาส คือป้อแม่ตุ๊ก บ่าเดี่ยวนี้ไปเฮียนเยอรมันปู้น เอาหวยบนดินเนี่ยจ้วยละอ่อนอำเภอไหนคนคนนึ่งกู้ปี๋กู้ปี๋ สร้างโรงพยาบาลมหาราชเจียงใหม่เนี่ย เงินบนดินหมด เงินหวยบนดินหมด ก๋านพนันต่างๆ แต่ก่อนนี้มีงานศพงานซาก เล่นไพ่กั๋นวันค่ำคืนฮุ่ง เอาตั้งแต่ปากประตู๋บ้านไปเผียดตี๋นคันไดปู้น ไปเตสน์ธรรมนี่บ่ม่วนใบ้บ่ม่วนบอด บ่าเดี่ยวนี้ดักปิ้ง เอาศพมาไว้วัด พอสวดแล้วเตสน์แล้วปิดประตู๋เหีย บ่มีคนมาเล่นไพ่ รัฐบาลเป๋นหนี้ต่างประเทศมาบ่ฮู้กี่เจ้น นายกรัฐบาลทำหมด ก็ยังบ่ดีเตื้อ ถ้าผ่อไปเต๊อะ ป้อออกแม่ออก หมู่ตี้ขุดธรณีเนี่ย ไปขุดค้น เอาความบ่ดีหน้อยเดียว เรื่องบ่เป๋นเรื่อง ใผฟังแล้วก็ฟังบ่ขึ้น เอามาปลุกแต่งขึ้นมาเป๋นของดีของเขา ว่าหยังผิดบ่ผิดพลาด ว่าหยังน้อยเดียวก็เค้นเอามาจ๋นได้ เงินของเปิ้น เปิ้นขายหุ้นของเปิ้น ก็มาด่ามาแจ้งเปิ้น เอาความเรื่องของส่วนตั๋วมาประจานหื้อจาวบ้านจาวเมืองฟัง หมู่เนี้ยขุดธรณีหมด ถ้าใผยังตวยใจ๋หมู่นี้ก็บ่ฮู้จะว่าจาใดแล้ว ขาดศีลขาดธรรม บ่ฟังกำบ้านกำเมือง บ่ฟังกำศีลกำธรรม มีความฮู้แต๊ หลวกแต๊ แต่ว่าบ่เลิกบ่เดิก ขอฝากขอฝังไว้หื้อปี้น้องตังหลายตวยเน่อ ของตี้บ่ดีทำนั้น นึ่ง ตึดกระแส สอง แผ่ฮูตวาร สาม ลวานผนม สี่ ถมสมุทร ห้า ขุดธรณี ตี้นำมาเสนอนี้มีเจตนาดีต่อทุกคน บ่มีเจตนาดี บ่มีเจตนาฮ้าย จะได้นำเอากำว่า คุยสมณะ คุยสลม เป๋นกำตี้หก กำสุดท้ายมาเล่าหื้อฟังแถม สำหรับวันนี้สรุปลัดรวบรัดตัดใจ๋ความว่า ใผใค่หื้อเป๋นคนดีนั้น มีทฤษฎีง่ายๆ อยู่ตี้ไหน กั๋วหื้อเปิ้น กั๋วเปิ้นจัง ถ้าอยากจะเป๋นคนดีนะ อยู่ตี้ไหน กั๋วหื้อเปิ้นจัง กั๋วเปิ้นจัง อยู่ตี้ไหนบ่ผิดละ เอามาฝากมาฝังปี้น้องตังหลาย แล้วขอยกมือ 10 นิ้วไหว้สาบารมีพระธาตุเจ้าดอยสุเทพ กับพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์เป๋นอย่างมาก หันว่าคนรวยมีนักแล้วในประเทศไทยในเมืองเจียงใหม่ รวยทรัพย์สมบัติเข้าของเงินคำ แต่รวยบุญรวยกุศลนี่มันยังน้อยอยู่ บ่ได้แบ่งเป๋นวัดเป๋นวาหยัง เอาเป๋นพุทธสถาน พุทธมณฑล เอาเป๋นตี้ไหว้สักการะปู๋จา อยากใค่หื้อผู้ใหญ่ตี้สูงกว่ากำนันผู้ใหญ่บ้าน สูงกว่านายก อบต. มาผ่อ มาจ้วยเขาหมู่นี้ วางแล้วนี่เปิ้นก็มาจ้วยกั๋นปลูกต้นไม้ ขึ้นเต๋มละบ่าเดี่ยวนี้ มาผ่อมากอยลงผ่อจ้วยกั๋น ตลอดเถิงตุ๊เจ้าพระนาย พระผู้หลักผู้ใหญ่ในบ้านเฮาเมืองเฮา มาจ้วยกำนันผู้ใหญ่บ้าน จ้วยนายกเขา เปื้อได้เจริญรุ่งเรืองขึ้น พร้อมกั๋นนี้ ป้อออกแม่ออกปี้น้องตังหลาย ขออนุโมทนาในน้ำจิตน้ำใจ๋กู้คนเน่อ ใผใค่ตานอะหยังเกี่ยวกับอัฐบริขารพระพุทธศาสนา ก็บอกหื้อตุ๊ลุงมาเต๊อะ ก็ขอเจิญมาฮ่วมทำบุญกับกั๋นเน่อ ปี้น้องตังหลาย บ่าเดี่ยวนี้ ใผยังบ่ลุก หื้อลุกเหียเน่อ ขวายแล้วบ่าเดี่ยวนี้ ฮัลโหล เจ้า หวัดดีเจ้าตุ๊ลุง โอ้ เจริญพร อันตี้ใค่ถามตี้เรื่องกระถมน้ำบ่ออะเจ้า อันถ้าสมมุติว่าคนขุดนั้นเขายังอยู่อยู่นี่เนาะ อันเขาถมคนเดียวเขาเนี่ยมันเป๋นหยังเนาะ เอ๊ะ มันบ่ใจ้น้ำบ่อเก่าบ่อเดิมกา บ่ได้เจ้า เขาขุดแล้วทีนี้ ตางป้อเปิ้นแบ่งหื้อ แล้วตัดหั้นจะเป๋นนั้นหนตางออกของเจ้าเอ้ยเนาะ แล้วเจ้าก็ว่า หื้อคิงถมเหียอะ แล้วเขาขุดคนเดียวถมคนเดียวอะ บ่เป๋นหยังก้า ก็ตุ๊ลุงก็ขุดหลายบ่อแล้วนะ ถมหลายบ่อแล้วนะ เฮาก็กั๋วว่าถ้าเกิดเสี้ยงบุญเขาไปแล้วคนอื่นมาถมมันจะบ่ดีอะ เนาะ บ่เป๋นหยัง บ่เป๋นหยัง บ่เป๋นหยังก็ตั๋วเขาอะเนาะ ทำน้ำบ่อใหม่นะ น้ำบ่อใหม่นะ เขานะ ขุดนะ แล้วก็เจ้าน่ะจับเขาถมอะ บ่เป๋นหยัง บ่เป๋นหยังเน่อ บ่เป๋นหยังเน่อ บ่เป๋นหยัง เจ้า ถามแต่เจ้าตุ๊ลุง เจ้า ขอบคุณ ขอบคุณ ถมเต๊อะ น้ำบ่อใหม่นี่ตุ๊ลุงขุดหลายบ่อละ ถมหลายบ่อละ บ่เป๋นหยัง ถ้าน้ำบ่อเก่า น้ำบ่อ เดิมเถิมนี่นักแกอยู่พ่องอ่ะ ฮัลโหล เจ้า ตุ๊ลุงเจ้า โอ้ พิสมัย ว่าจ๋ำผิดกาตุ๊ลุง ฮะ ว่าจ๋ำผิดกา ได้ยินข่าวว่าจ๋ำผิดอีกกา จ๋ำหยัง เอี่ยมพรเปิ้นโทรมา ตุ๊ลุงว่าเสียงน้องพิสมัย เออ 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 แม่นเนาะ จ๋ำผิด ได้ยินเอี่ยมพรเปิ้นบอกเลยอะ เออ เอี่ยมพรจ๋ำผิด ลืมไป จ๋ำผิด เออ บ่ได้โทรหาตุ๊ลุง เออ บ่ฟังนะ ฟังอยู่ ฟังอยู่เนาะ อ้าว เออ ยินดี มีคนโทรนักก็เปิดโอกาสหื้อคนอื่นโทรฟัง เออ แม่นเนาะ อ้าว อยู่อย่างตุ๊ลุงว่านะ อยู่ตี้ไหนกั๋วเปิ้นจังเนี่ย มันตึงดีตี้สุดละ เออ ถ้าบ่กั๋วเปิ้นจังนี่เข้านักแก เออ ฮู้ตั๋วเนาะ อ้าว อู้นักก็เปิ้นก็จะจังหัว ก็อู้ ก็สั้นๆ อะเนาะ อ้าว วันนี้มีหยังพ่อง บ่มีหยังเจ้า เออ โทรมาหาตุ๊ลุงบ่ได้ เออ โทรมาหาบ่ได้ เยี่ยมรายก๋านนี่บ่ได้เจ้า เออ มาเยี่ยมรายก๋าน เจ้า เออ มาเยี่ยมเนาะ บ่ส่งเสียงฮู้บ่ได้เนาะ เออ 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 บุญฮักษาเน่อ น้องพิสมัยเน่อ เอา มีน้ำจิตน้ำใจ๋ โทรศัพท์มาเยี่ยมตุ๊ลุง เยี่ยมยอดเลย ขอขอบคุณ ขออนุโมทนากู้คนกู้คนเน่อ ฮัลโหล ฮัลโหล เอ้า ผมขอถามตุ๊ลุงสักหน่อยครับ เอ้า คือว่าหนตางตี้ว่าตึ๊ดหนตางนี่หมายความว่าหนตางตี้หนตางเข้าสวนเฮา เวลามันหนตางเก่าตางเดิมเหรอครับ มันกุดกา มัน อันนี้เฮาจะย้ายออกไปตางข้างหื้อมันซื่อนี่จะเป๋นหยังครับ เออ อันตี้ตุ๊ลุงว่านี่นะ ครับ หนตางเก่า หนตางแก่ หนตางสวนเฮาบ่เป๋นหยัง เฮาบ่ได้เดือดร้อนใผอะ ครับ แล้วเอา แต่มันตางแล้วมันเป๋นตางคนเติมน้ำเหมือนกั๋นนะครับ แต่ว่าจะแบ่งหื้อมันซื่อ เออ ตางเดินตางนี้ เออ มันซื่อเว้นเนี่ยนี่บ่เป๋นหยังครับ โอ้ เก่าแล้วแบ่งบ่อยเว้นนี่บ่เป๋นหยังครับ โอ้ บ่เป๋นหยังเน่อ ครับผม ยังเตียวได้อยู่เนาะ ครับ เตียวได้ เออ อันตี้ว่าตึ๊ดนี่บ่หื้อใผเตียวกำแล้วโล อ๋อ อ๋อ นี่เตียวได้เป๋นหยัง เงียบเต๊อะเน่อ ครับ โอ้ ครับ ซ้ำได้ ครับ ซ้ำได้บุญเน่อ ครับ มันซื่อ ครับ มันซื่อแถมน้อยเนาะ ครับผม ครับผม บ่ต้องเปลืองน้ำมัน ครับ จ่ายแพงกว่าทำไมเนาะ ครับผม เจริญพรเน่อ ครับผม โอ้ ยินดีแต๊ ข้องอกข้องใจ๋หยังก็ถามมาเต๊อะเน่อ ฮัลโหล ฮัลโหล เอ้า ไหว้สาเจ้า เอ้า เจริญพร ตุ๊ลุงเจ้า ขอถามเรื่องปิดประตู๋นะเจ้า เอ้า เดี๋ยวนะ อันประตู๋บ้านนั่นนะเจ้า มันมีสองประตู๋เนาะ เออ ประตู๋บ้านตั๋วเก่าเนี่ย แล้วทีนี้อันก็ปิดไปประตู๋นึ่ง เหลือประตู๋เดียวเอี้ยเจ้า มันอี้จะเป๋นหยังก่อเจ้า ปิดมันยังหยังอ้อ มันก็เตื้อมันมีสองประตู๋โต้โล่นี่นะเจ้า เออ ก็เตื้อนี้เฮาก็จะเอารถเข้าข้างนี้ออกข้างนี้เหมือนกับอันสถานที่ราชการเนี่ยเนาะ เฮากึ๊ดว่ามันดีจ้ะ แล้วมันกึ๊ดว่ามันเป๋นก๋านเนาะ อันปรับปรุงบ้านนี่เอี้ยเจ้า มันตี้มันก็บ่ตี้กว้างเต้าใดอะ แล้วมีคนเตียวก่อประตู๋เดียว เตียวประตู๋บ้านเฮาแต๊ๆ เจ้า โอ้ ของบ้านเฮาบ่เป๋นหยัง อันว่าเจ้า เออ บ้านเฮาบ่เป๋นหยัง แต่ว่าใค่หื้อดีนะ หื้อมีสองประตู๋ ว่ามันตี้มันจีดเจ้า เออ เป๋นอย่างประตู๋มันก็บ่เป๋นก๋านปิดสองตี้สามตี้อะเจ้า เออ ถ้ามันบ่จ๋ำเป๋นก็มีประตู๋เดียวก็ได้ เจ้า ถ้ามันบ่จ๋ำเป๋นมีสองประตู๋ ถ้ามี เจ้า ความจ๋ำเป๋นประตู๋เดียวก็ได้ เจ้า เป๋นจะใดว่าหื้อมีสองประตู๋ แต่ก่อนนี้มันจ๋นมันหันผ้าเนาะ เจ้า เปิ้นไล่คนเอาไปเป๋นทหารเนี่ย มันเข้ามาตางประตู๋หน้า เฮาก็ซดประตู๋หลัง เจ้า เออ ถ้าเฮามีประตู๋เดียวนี่ บ่ฮู้ซดไปไหนอะ เจ้า เออ อย่าง อันนี้มันมีตึงประตู๋ข้าง เป๋นประตู๋ตังหน้านี่ ตังสองประตู๋ มันนักลงไปตุ๊ลุง อ๋อ ก็มันนักเป๋นหยัง เจ้า ก่อนบ่คนอื่นบ่เดือดร้อนนะ บ่เป๋นหยัง ประตู๋บ้านเฮาเนี่ยเจ้า อ๋อ ประตู๋บ้านเฮา ตึ๊ดเต๊อะ บ่เป๋นหยังนะเจ้า เออ ก่อนเดี๋ยวหมาจะมาขี้ใส่บ้าน เจ้า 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 โอ้ เจ้า โอ้ บุญฮักษา ยินดีกับปี้กับน้องกับหลาน หลาน ปี้อาวจาวเจื้อกู้คนเน่อ ฮัลโหล ท่านตุ๊ลุงครับ ครับ เจริญพร ขอฝากตุ๊ลุงขอบคุณหนังสือพิมพ์เจียงใหม่นิวส์เปิ้นด้วยนะครับ ตางโฮงเฮียนบ้านกาดฮาวขอขอบคุณหนังสือพิมพ์เชียงใหม่นิวส์ ป๋นอย่างมาก ตี้ได้เอาข่าวลงหนังสือพิมพ์หน้าสาม ว่าตุ๊ลุงบริจาคซึงสะล้อหื้อโฮงเฮียน ฮัลโหล ฮัลโหล เออ เจริญพร ตุ๊ลุง ฮะ ไหว้สาเจ้า เออ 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 อันตุ๊ลุงจะถามตุ๊ลุงหน่อยเจ้า เจ้า ว่าถ้าเฮาจะขึ้นขั้นกรรมฐานนี่นะ มันเป๋นอันเฮากำว่า อันสัมมาแก้วห้าโกฏาก็อันเดียวกั๋นก่อ ขึ้นขั้น เออ บ่ใจ้เฮ้ย ขึ้นกรรมฐานกับแก้วโกฏากนะ อ๋อ คนละ อัน คนละอันเฮ้ย อ๋อ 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 เออ เออ แล้วเฮาว่าอันใหญ่เหรอ กรรมฐานน่ะ เจ้า ก็ว่ากำว่าตี้เฮาว่ากรรมฐานน่ะ แต่เวลาเฮาแป๋งสวยดอกแล้วเฮาจะขึ้นกรรมฐานไว้อะ เฮาว่ากำกรรมฐานนะจ๊ะ ก็ว่าจะใด ของตุ๊ลุงตี้ได้มานะ เจ้า สาธุ สาธุ พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระกรรมฐานเจ้า ครูบาอาจ๋ารย์เจ้า อ๋อ อ๋อ ข้าพเจ้านางอภัชราเนาะ เจ้า เออ ขอ อ๋อ อ๋อ ขอตั้งจิตอธิษฐาน ภาวนาพุทธานุสติกรรมฐานเจ้า อ๋อ ค่ะ ขอปีติสมาธิธรรมบังเกิดแก่ข้าพเจ้า อิมังกัมมะฐานังอธิฏฐามิ อ๋อ เจ้า เจ้า อิมังกัมมะฐานังอธิฏฐามิ แต่เยียะขึ้นขันของตุ๊ลุงนะ เจ้า ง่าย เออ บ่ต้อง เอาง่ายๆ เนาะ เออ บ่ต้องโยสันนิชิโนวราโพธิมูเล บ่เอาละ เออ นี่มันเป๋น เอาง่ายๆ แก้วห้าโกฏากเนาะ เออ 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 อันนี้สัมมาแก้วห้าโกฏากเนาะ อันนี้สัมมาแก้วห้าโกฏาก เออ เออ บ่เหมือนกั๋นเน่อ อันถ้ากรรมฐานอะ ถ้าแบบว่าแบบอันเจ้าฮู้ละ ครับ ว่าพอดีเจ้าว่าพรรษา เออ เจ้าอยากขึ้นกรรมฐานไว้เนาะ เพราะ เออ กรรมฐานทุกวัน เออ เนี่ย เออ เออ อธิษฐานเนี่ย กี่วัน กี่คืน กี่เดือน กี่นาที เจ้า หื้อมันได้ต๋ามตี้เฮาอธิษฐานไว้เนาะ เจ้า แล้ว จะมีสัจจะ เจ้า แล้วเฮาสวยนี่เฮาใส่ขันนะ เฮาต้องเปลี่ยนก่อ เออ ใค่หื้อมันดีก็ 3 วันเปลี่ยนเตื้อนึ่งเนาะ อันเอาศีลนึ่งเปลี่ยนเตื้อได้ก่อ ก็ได้ก่ะ ก็ได้เนาะ เออ จะไปหื้อมันเน่า มันเหม็น มันเป๋นมลภาวะ อ๋อ เออ เจ้า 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 7 วันนี่คงบ่เน่าเนาะ เออ เนาะ คงบ่เน่า บ่าเดี่ยวนี้อากาศดีละ เจ้า แล้วอันเปิ้นถามว่าวันไหนวันดีตี้เปิ้นจะเอารถเอาหยังออกเนี่ย รถใหม่อะเนาะ เออ เดือน 10 นี่เสียอังคารวันเดียว เจ้า อ๋อ ถ้าถามเปิ้นก่อนว่าเปิ้นจะเอารถออกวันใด ถ้าเป๋นกาลกิณีก็บ่ดีเอาออก เฮาจะฮู้ได้ใดอ่ะ ก็ต้องถามตุ๊ลุงมาก่ะ คนจะซื้อนะ เป๋นเกิดวันหยังเนี่ย อ๋อ ถ้าเกิดเป๋นเกิดวันจันทร์นี่แหละเนาะ ถ้าวันจันทร์วันติ๊ดเป๋นกาลกิณี บ่หื้อออกอะ เออ บ่หื้อออก บริวารอายุ เดชศรี มูลอุตสาหะ มนตรี กาลกิณี วันจันทร์กับวันติ๊ดเอเต๊อะ อ๋อ บ่หื้อเอารถออกวัน เออ กับวันจันทร์กับวันอังคารเนาะ เอาวันจันทร์กับวันอังคาร เออ อังคาร เสียอังคารวันเดียว เออ ถ้าวันอื่นนี่ออกได้เนาะ เออ วันอื่นได้หมด พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ เออ แล้วเฮาก็ดูค่ำเปิ้นเนี่ยเนาะ ฮะ เฮาก็ดูค่ำดูยามเปิ้น เออ ดูค่ำแถม เขาจั่งมาถาม เออ ว่า โอ้ โอ้ เฮาจะดูได้ เปิ้นตึงมีลูกจ๊างแก้วสู่โรงธรรม ฟังธรรมก๋างป่าจ๊า ล้างมือท่าดากิ๋น นอนตี๋นตากแดดนี่นะ เนี่ย มีสาม เออ เออ มีเนี่ย เอาผ่อหั้นแถมกำ เจ้า เออ เจ้า เจ้า เออ คือมันสมใจ๋เนาะ เจ้า เจ้า เออ ขอบคุณตุ๊ลุงนักๆ โอ้ เจ้า เจริญพร เจริญพร เออ โอ้ อู้ไปอู้มา มันม่วนไปม่วนไปเดี๋ยวนี้ เอ้า ขอแถมสักสาย เอ้า ถ้าบ่มีสายแล้วก็จะเจริญพรนะเน่อ ลา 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 ลาละ จะถามหยังถามมาเต๊อะเน่อ ถามหื้อมันสร้างสรรค์เน่อ จะไปถามหื้อมันผิดกั๋น บ่ถูกใผคนใดคนนึ่ง แล้วมาถามตุ๊ลุงนี่ ตุ๊ลุงตึงบ่ตอบหื้อ กั๋วเปิ้นผิดหัวกั๋น เติงวันเติงวันนี่กั๋วแต๊ๆ กั๋วศรัทธาจัง กั๋วลูกศิษย์ลูกหาในวัดนี่จัง คนใดถ้ากั๋วเปิ้นจังนี่อยู่ตี้ไหนมันตึงมีสติควบคุมตลอดเวลา อู้ได้ไป เออ ไหว้สาครับ เออ จื้อเมืองอะหยังครับ ตี้เปิ้นใจ๊แต่งปาก ใผตอบก็ได้นะครับ จื้อเมืองอะหยัง ตี้เปิ้นใจ๊แป๋งฟาก ครับ เอาแป๋งฟาก ครับ เออ อันเดียวจะถามเปิ้นเนาะ ครับ เออ เอา ใผตอบได้ตอบมาเน่อ เมืองอะหยังเปิ้นเอาไปแป๋งฟากวะ เมืองหยังฮะ เมืองอะหยังเปิ้นเอาไปแป๋งฟากปู๋นอนเนี่ย ฮัลโหล ฮัลโหล เจ้า เออ ตุ๊ลุง เอ้า สอบถามอันนั้นน่ะ ตี้วัดตุ๊ลุงอะ ว่าใหญ่ ว่าเจียวใด ก็ตี้ตุ๊ลุงมีอะหยังอะ ฮะ คนบริจาคโลงศพคนจนเนี่ยนะ เออ หมายถึงว่าบริจาคเต้าใดก็ได้อย่างเงี้ย โอ้ เต้าใดก็ได้ แล้วเดือนนึ่งๆ หรือว่าอาทิตย์นึ่งๆ มีคนมาฮับไปเยอะก่อตุ๊ลุงเจ้า โอ้ เอาเฉลี่ยแล้ว ไปถามกรรมการ ไปถามคนคุมว่า 3 วันสองแก่นเนาะ อย่าว่าวันแก่นนี่ก็เกินไป บางวันก็บ่มี แก่นเนาะ ฮะ สัปดาห์ละสี่แก่นห้าแก่นเนี่ยเนาะ เออ บางวัน เออ ประมาณนั้นน่ะ ประมาณสักห้าแก่นสัปดาห์นึ่งนะ อ๋อ แล้วถ้าอย่างเขาสมทบไปอีกแล้วก็เอาไปอย่างไร เอาไป อ๋อ ตี้วัดนี่ทำอยู่ตลอดอะ อ๋อ ทำเอง เออ เอามาบริจาคแล้วก็ไปซื้อไม้ ซื้ออุปกรณ์ ซื้อไม้ ซื้ออุปกรณ์ทำเอง อ๋อ บ่สั่งจากตี้ไหนละ บ่ผ่านมือใผละ สายตรงอะ เอาสายตรง สายตรง สายเดียวเนาะ เจ้า เออ อนุโมทนานะตุ๊ลุง เออ สุดแล้วแต่เนอะ เจ้า 5 บาท 10 บาท 100 บาท เจ้า ถ้าว่าใค่ตานเป๋นแก่นนะ แต๊ๆ นี่ก็ 600 เท่าไหร่ก็เจ้า 600 อ๋อ เออ แปงเนาะ เออ ความจริงมันแปงเหลือนั้นก่อน แต่เฮาแปงใจ๋หากั๋น เอง ฮะ ต้นทุนมาแปงเองเลยได้หมดอีกอะ เออ เออ เพราะมันแปงกว่านั้นหน่อย แต่เฉลี่ยกั๋นนะ อ๋อ บ่ใค่รบกวนกระเป๋าคนนัก บางคน เออ บางคนก็เข้าเป๋นปันเป๋นหมื่นอย่างเงี้ย โอ้ เป๋นปันเป๋น เพราะมีกับหมู่อันปั้วอันอะหยังก็ ตังอันเมืองนอกปู้นนะ เจ้า อะหยังก็เปิ้นฮ้องกั๋น เขาจั้งมานะ ลืมไปเหียละ ฮ่องกง ฮ่องเกิงบ่ะ อ๋อ มาเป๋นหมื่นเนาะกะ เออ ก่อนรับรถบัสมานะ เจ้า โอ้ เขา เงินเขาแปง เงินของเขาถูกเนาะ เจ้า คนปันสองปันอะหยังรวมเป๋นหมื่นก็มี บางเตื้อนะ เจ้า เอ้า เหมือน 2 ปี๋ 3 ปี๋ ฟ้าแมบเตื้องเรื่องอี้ ส่วนมากก็ 200 300 100 ป๋าย 50 บาท สุดแล้วแต่เจตนา หมู่ไหน แล้วหมู่ไหนจะมาขอไปอะเจ้า เออ มันทั่วจังหวัดเหิมเดียวนะ แต่ว่าวันซืนนี่ก็จะยกตั๋วอย่างหื้อฟังปู้น ดอยเต่าปู้น ญาติเปิ้นต๋าย ต๋ายเนี่ยหยังฮู้ มาระเบิดระแบดหยังฮู้ แล้วก็ปี้น้องเขามีบ้านเฮาเนี่ย แล้วก็ปี้น้องเขาฮู้ก็เลยเอาล่องไปตวย อย่างกะสังฆทานตวย ผ้าบังสุกุลตวย เรียบร้อยหมดอะ ถ้าเฮามีเฮาก็เก็บไว้ เก็บไว้ ตุ๊เจ้าตี้ตุ๊ลุงอยู่นี่ดีไปอย่างเฮ้ย เปิ้นได้สังได้หยังมา เปิ้นบ่เอาเฮ้ย เปิ้นเอายู้เข้าวัดเนี่ย แล้วก็ถ้าเปิ้นคนต๋ายเป๋นเหม็นเน่า เปิ้นมาปู๋จาก็เอาหื้อเปิ้น เงินก็เข้าวัดแถมเมาะเนี่ย อะหยังแถมพ่อง มีหยังแล้วกะ ก็ถามกับมูลนิธิของตุ๊ลุงอย่างตี้วัดอย่างเนี้ยจ้ะ ก็ดีเนาะ เออ เออ เป๋นมูลนิธิแม่นน่ะ จ้ะ เออ เออ วัดเฮามันน้อย ศรัทธามันน้อย จ้ะ ศรัทธามันนัก เฮาจ๋ำเป๋นต้องจ้วยตั๋วเก่าอะ วัดน้อยแต่เป๋นน้อยเล็กพริกขี้หนูลูก เออ ละ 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 เอ้า มันจะได้กำอี้นะ เออ จ้ะ จ้ะ โอ้ เล็กพริกขี้หนู จื้อเสียงขจรกระจาย เออ อนุโมทนายินดีเลยนะเจ้า เจ้า เจ้า สวัสดีเจ้า เจริญพรเน่อ บุญฮักษา บุญฮักษา เออ ประเดี๋ยวนี้ 7 โมงป๋ายแล้วเนาะ ก็ขอขอบคุณสถานีวิทยุพระพุทธศาสนาของจังหวัดเจียงใหม่ โอ้ เอาใจ๋กั๋นอ้อเนาะ เรือล่มในหนอง ฮัลโหล ครับ ฮัลโหลครับ เออ เจริญพร ตี้เปิ้นหาแต่ตี้แม่วางจะขอตอบนะครับ ปัญหาแม่วางตะเกีย ปัญหาเปิ้นตะเกีย แม่วางจะตอบ อ๋อ แม่วางจะตอบ ครับ ตี้ว่าเมืองอย่างตี้เปิ้นเอาไปแป๋งปากนะ แป๋งปาก เออ ครับ แต่แม่วางก็ว่าเมืองฟ้าวอะเนาะ เออเนาะ ครับ อ๋อ ตุ๊ลุงก็ว่าฟากว่ะ เป๋นปากเนาะ ครับ เออ เอากระโหลกกับฟ้าวไปแป๋งปาก เออ นั่นก็เมืองป๊าวอะเนาะ ครับ อันนี้ผมว่าถูกต้องแล้วครับ ถูกอะ ถูกอะ ครับผม คำว่าปากนี่นะ ครับ ครับ ตะกี้ตุ๊ลุงได้ยินว่าฟาก ฟากตี้หนีบก้น บัดใจ เออ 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 ครับ เออ เออ ยินดีเนอะ ครับ แม่วางเนาะ ครับ แม่วาง กิ๋นข้าวแล้วหา ยังบ่กิ๋นนะครับ โอ้ เนาะ ฟังตุ๊ลุง ครับ ก่ำลังนั่งฟังตุ๊ลุงอยู่นะ เออ กิ๋นอาหารทางใจ๋ก่อนเนาะ ครับ ถ้าฟังตุ๊ลุงจบแล้วจะกิ๋นข้าวได้อะ เออ เออ บุญฮักษาเนอะ ครับ ครับ เจริญพร เจริญพร เอ้า ปนมมือยกขึ้นไหว้เนอะ ตุ๊ลุงจะปั๋นปอนนะเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สถานีวิทยุกระจายเสียง พระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากรได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร 089 261 3849 และ 087 863 0155 นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน